반짝이네 캠핑 왔어요. 여기는 어디일까요? 엄마는 저는 모래놀이 하러 갑니다. 바다에서 단단하지만 재밌어요. 뿌잉. 아빠 혼자 텐트를 만들어요. 우리 아빠는 뭔가를 깜빡하는 깜빡빙이에요. 깜빡빙이 작지만 우리 아빠는 커요. 마음이 쌩쌩 불어요. 우리 아빠는 텐트 잘 설치해요. 우리 아빠 멋지죠? 반짝이는 눌러보세요. 안녕. 안녕하세요. 반짝이네 캠핑입니다. 저희는 오늘 새로 생긴 신상 캠핑장에 한번 와봤습니다. 여기 저희 트레일러 보이시죠? 네. 그리고 오늘 저희 바람이 너무 많이 분다고 해서 강풍에 폴딩 트레일러가 어떻게 사용되는지 어떻게 살아남는지 한번 영상으로 찍어 보려고 합니다. 반짝이 아빠가 오늘 영상을 다 촬영을 했어요. 근데 음성이 하나도 안 들어간 거예요. 핀이 또 빠졌나 봐요. 그래서 제가 다시 전체적으로 한번 보여드리려고 합니다. 여기 타프 스크린을 설치하면 아무래도 바람의 영향을 너무 많이 받을 것 같아서 오늘은 타프 스크린 없이 본체만 펼쳤습니다. 뭔가 휑하면서도 좀 미니멀 캠핑 느낌이 나지 않나요? 저희는 사실은 맥시멈 캠핑인데 이렇게 보니까 너무 작고 귀엽네요. 일단 그냥 폴딩 트레일러만 펼쳐도 되는데 바람이 아주 거센 걸로 예상이 되기 때문에 이쪽에 이제 모퉁이에 비너를 꽂을 수 있겠더라고요. 그래서 반짝이 아빠가 이제 응급처치로 비너를 꽂아서 저희가 갖고 있는 웨빙으로 쭉 당겼고요. 네 곳에 모두 다 이렇게 스트링을 잡아 주었습니다. 뒤쪽 편에는 이제 처짐 방지 때문에 늘 하던 줄이 하나 있어요. 그래서 이 줄까지 총 5군데 팩을 박았습니다. 그리고 아무래도 지붕에 플라이가 있으면 바람 소리가 너무 심하더라고요. 저희가 바람이 있을 때마다 잠을 진짜 한숨도 못 잤어요. 텐트가 너무 움직이기도 하고 펄럭이는 소리 때문에 시끄러워서 잠을 못 자요. 그래서 오늘은 과감하게 지붕을 뗐습니다. 플라이를 탈거를 했고 이렇게 오늘 한번 잘 지내보도록 하겠습니다. 그래서 지금 앞에 전실 공간이 없기 때문에 요리나 뭐 생활은 아마 안에서 해야 될 것 같고요. 요리도 크게 준비해온 게 없어서 근처에 가서 먹을 것을 한번 구하러 가보려고 합니다. 우리 반짝이 어딨나요? 우잉 까꿍. 엄마 저 한번 흔들어주세요. 떼르떼르르. 안녕하세요. 반짝이네 똑똑 들어가 보겠습니다. 네, 오늘은 여기 트레일러 안에 짐이 많군요. 지금 여기가 정리가 좀 안 돼 있긴 한데 이렇게 이너에서 쉬고 자고 할 거예요. 먹고 자고 쉬고 이렇게 누워서 바라보는 뷰가 짜잔. 진짜 멋집니다. 멋져. 근데 저희 스크린이 없어가지고 지금 살림도구가 지금 여기 다 들어와 있어요. 최소한으로 이제 필요한 것만 꺼내놨고요. 음식을 구하러 한번 가보겠습니다. 맛있는 거 있는지. 반짝이 안녕해줘요. 안녕히. 안녕미는 뭐야? 귀요미야?
왕가리비. 짜잔. 이게 뭐야? 대게입니다. 대게. 대게? 대게가 되게 좋아? 엄마 되게 좋아해. 네, 맛있네. 옮겨보자. 우와, 나 방어가야 아, 못 먹겠어. 밥그릇을 먹으면 안 돼요, 김서원. 밥을 먹어야 돼요. 왕가리비, 왕가리비. 에휴, 요즘 되네요. 왕가리비, 잡는 왕가리비 먹어봐. 냠냠냠. 이거는 양이 뭔가 나 이거 먹어야지. 씹을 때 자네가 이거 먹고 있어요. 그건 먹어보자. 맛있다. 나 먹어보면 어때? 근데 이거 꼬크야 가리비야? 이거 갈비. 가리비가 제일 맛있다. 갈비 맛있지? 까졌어요. 못 가겠어. 와. 꽉 찼어. 진짜. 포장에 살짝. 친구들은 닭가슴살을 꼭 사가고 싶어. 이쪽에 있어서 내가 닭가슴살을 놀고 있어야지. 짜고. 알았어, 우리 놀러 가자. 꺼져버렸어. 왜 꺼졌어? 지금 발걸음이 바쁜데? 빨리 가서 지금 공룡 캔디를 빨리 뜯어야 돼서 발걸음이 바쁜 우리 반짝이. 공룡 팝업 사서 기분이 좋은가 봐. 기분이 좋아요. 좀 천천히 가. 김서원 천천히 가. 여러분 지금 새벽 4시예요. 그런데 바람이 너무 많이 불어가지고 지금 사람들이 다 잠을 못 자고 있는 것 같아요. 근데 제 목소리도 들리는지 모르겠어요. 이게. 화장실 가려고 나왔는데 바람이 진짜 엄청납니다. 엄청나.
굿모닝입니다. 저희 어제 강풍 때문에 진짜 밤새도록 잠 한숨도 못 잤고요. 그런데 다행히 저희 아무 이상 없이 코쿤이 잘 버텨주었더라고요. 네, 정말 일기예보가 안 맞나 바람이 없네 라고 생각했는데 장난 아니었어요. 역대급 태풍, 완전 태풍이었어요. 한 초속 최고 순간 돌풍이 초속 18m 라고 예보가 돼 있었는데 진짜 그 정도 분 것 같아요. 어제 12시 반부터 아침에 8시 반까지 진짜 8시간 동안 쉴 틈 없이 계속 바람이 불었어요. 아침 바다는 이쁩니다. 너무 바람이 불어가지고 반짝이 아빠가 내부 폴대를 막 붙잡고 있고 그랬네요. 여기서부터 쭉 리빙쉘 텐트가 전시장처럼 엄청 많이 있었어요. 없어요. 다 가셨어요. 새벽에 광풍이 너무 세가지고 다 철수하고 가시더라고요. 정말 저희 어제 밤에 강풍이 역대급이었어요. 펄럭펄럭 소리가 옆집 온 캠핑장이 다 들릴 정도로 전부 다 바람이 너무 많이 쳤고요. 그래서 저희도 어제 스크린, 타프 스크린 진짜 잘 안 친 것 같아요. 안 치고 맞아. 모자도 벗기는 것도 되게 중요했던 것 같아요. 잘 자진 못했지만 그래도 큰 걱정 없이 하루 잘 지냈습니다. 좀 가까이 올래? 피난처? 그래서 이제 강풍 대비하는 방법을 하나 터득했기 때문에 다음에도 이 정도 강풍에는 이 정도 대처를 할 수 있겠다. 역시 경험이 답입니다. 뭐든지 한번 맞아, 해봐야, 맞아. 체감을 해봐야 준비도 할 수 있는 것 같고 배우는 것 같아요. 맞아. 그리고 또 하나 배운 점은 스크린을 안 쳤더니 정리와 철수가 너무 간편하고 빠르고 미니멀 캠핑 할 수 있다는 거. 정말 와 이거 우리가 스크린 안 치니까 짐도 안 꺼내놓고 맞아. 너무 간단하게 생활하고 가는 것 같아. 자, 우리 반짝이 잘 있나 볼게요. 저희 반짝이랑 이제 무전기를 하나 샀거든요. 반짝이 나와라 오바. 하나, 잘 있니? 보였어? 이제 차에 갈게. 됐다. 그래 알았다 오바. 저 이제 요거 마저 정리하고 집으로 가보겠습니다. 안녕. 안녕.